ప్రైజ్ జీసస్ ఎన్లైటన్ ఇన్ జీసస్ అనే ఈ ఛానల్కి మీకు అందరికీ స్వాగతం చెప్తున్నాను. ఎలా ఉన్నారండి అందరూ? ఈరోజు మనం మన వాక్యాంశంలోకి వెళ్ళే ముందు చిన్న ప్రార్థన చేసుకుందాం. మా యేసయ్య, మా తండ్రి, నీకు వేలాది స్తోత్రాలు చెల్లించున్నాం తండ్రి. మరి ఈరోజు వాక్యాంశంలోకి మేము వెళ్తుండగా మా హృదయాన్ని ప్రభువా నీ యొక్క వాక్యం వైపు మేము తిప్పుకొని అందుకు అనుకూలంగా మా యొక్క జీవితాన్ని మేము సరిదిద్దుకునేలాగా మాకు సహాయం దయచేయమని యేసుక్రీస్తు నామమున వేడుకొంచుతున్నాము తండ్రి, ఆమేన్. ఈరోజు ఆదికాండము 5వ అధ్యాయములోనున్న అంశాలను మనం గమనిద్దాం. ఆదికాండంలోని 5వ అధ్యాయంలో ఆదాము వంశావళి అనేది ఇందులో ఉంటుంది. ఈరోజు ఈ వంశావళిలో ఏముంటుంది అనేది, ఇందులో నుండి ఏం పెద్దగా నేర్చుకునేది ఉంటుంది అని చాలా మటుకు ఏంటిదంటే వీళ్ళకు వీళ్ళు పుట్టారు, వీళ్ళు ఇన్ని వందల సంవత్సరాలు బ్రతికారు, ఇలా ఉంటుంది. అలా మనం చదువుకుంటూ వెళ్తూ ఉంటాం. కానీ ఇందులో కూడా చాలా ముఖ్యమైన అంశాలను మనం నేర్చుకోవచ్చు. ఇక్కడ ఆదాముకు ఎవరు పుట్టారు, తర్వాత మళ్ళీ ఇంకెవరికి ఎవరు పుట్టారు, వాళ్ళు ఎన్ని వందల సంవత్సరాలు బ్రతికారు, ఇలా ఉంది అనమాట. అంటే ఇదొక వాళ్ళ యొక్క పితరులకు సంబంధించిన లిస్ట్ అనమాట. అంటే ఎవరికి ఎవరు పుట్టారు, దాని తర్వాత ఎవరు పుట్టారు, మళ్ళీ ఒకసారి కింది వైపు ఉన్న వ్యక్తుల నుండి చూసుకుంటే వాళ్ళకు తాత ఎవరు, వాళ్ళకు మళ్ళీ ఆ తాతకు తండ్రి ఎవరు, ఇలా ఉంటుందన్నమాట. అయితే ఇందులో భాగంగా మనము మన వంశావళి గురించి మనకు ఎంత తెలుసు అనే దాని గురించి కొంతసేపు మనం మాట్లాడుకుందాం. మన తల్లి వైపు మన తండ్రి వైపు ఉన్న వంశం గురించి మనకెంత తెలుసు, మనం తెలుసుకోవడానికి ప్రయత్నం చేశామా అనే విషయాలను మనము గమనించుకోవాలి అప్పుడప్పుడు. మా తల్లి వైపుకు సంబంధించిన వంశవృక్షానికి మా కజిన్ ఒకసారి నాకు ఇచ్చింది, ఇగో ఇది మన వంశవృక్షం చూడు అని. నేను దాన్ని చాలా జాగ్రత్తగా దాచిపెట్టుకున్నాను. అలాగే మా నాన్నకు సంబంధించింది, అంటే మా తాత మా నానమ్మ ఎక్కడ పుట్టారు, వాళ్ళు ఎక్కడి నుండి ఎక్కడికి వెళ్ళారు, అలా వాళ్ళ యొక్క జీవితాలు, అలా మనం వారిని జ్ఞాపకం చేసుకోవడము చాలా ఆశీర్వాదకరం. కనుక ఈరోజు మీరు ఇంటి దగ్గర ఇది విన్న తర్వాత ఒక చిన్న హోంవర్క్ చేయాలి. మీ తాత ఎవరు, మీ అమ్మమ్మ, మీ నానమ్మ, ఒకవేళ మీ తాతకు తండ్రి మీకు తెలుసుంటే వాళ్ళు చేసిన మంచి పనులు ఏంటి అనేది మీరు జ్ఞాపకం చేసుకోండి, గుర్తుకు తెచ్చుకొని కాసేపు వాళ్ళ విషయమే ఆలోచిస్తూ, ఓహో మా తాత ఇలా చేశారు కదా, మా అమ్మమ్మ ఇలా, మా నానమ్మ, మా తాతయ్య, మళ్ళీ మా తాత తండ్రి ఇలా తెలుసుంటే, అంటే మీకు ఎంత మట్టుకు తెలుసుంటే వాళ్ళను గుర్తుకు తెచ్చుకొని వాళ్ళలోని గొప్ప అంశాలను మీరు గుర్తుకు తెచ్చుకోండి. మొట్టమొదట మన తల్లి తండ్రి మన కోసం చేసిన విషయాలు ఏంటివి, వాళ్ళు నిజంగా ఎంతో గొప్పగా మనల్ని పెంచినందుకే మనం ఈరోజు ఈ స్థితిలో ఉన్నాం కదండి. నేను నా యొక్క టెస్టిమనీలో నా తల్లి గురించి నేను చెప్పడం జరిగింది, కానీ నా తండ్రి గురించి చెప్తే అసలు ఇంకా చాలా ఎక్కువగా ఉంటుంది. ఎందుకంటే నా తల్లి నన్ను భయభక్తుల్లో పెంచితే, నా తండ్రి నన్ను ఒక చక్కటి వ్యక్తిగా తీర్చిదిద్దడానికి నాకు చాలా సపోర్ట్ చేశారు. నాకు గవర్నమెంట్ జాబ్స్ చేయడం అంటే ఇష్టం లేదు. నాకు 4 జాబ్స్ వచ్చాయి, గవర్నమెంట్ జాబ్స్. నేను చెయ్యను డాడీ జాబ్స్, నేను ఇలా మెడిటేషన్ క్లాసెస్ చేస్తాను అని అంటే నన్ను విశ్వసించి ఆయన అందులో సరే వెళ్ళమ్మా అని, అలా ఒక 15 సంవత్సరాలు నేను చేయడం జరిగింది. దాని తర్వాత నేను ప్రెగ్నెంట్గా ఉన్నప్పుడు ప్రెగ్నెన్సీ టైంలో ఏ విధంగా పిల్లలను పెంచడము, అంటే ప్రైమరీ, ప్రీ ప్రైమరీ ఎడ్యుకేషన్, దీని ఇన్ఫాంట్ ఎడ్యుకేషన్ అంటారు, దాంట్లో ట్రైనింగ్ తీసుకొని నేను అందులో స్కూల్స్ నెలకొల్పడానికి, నేను ఆ స్కూల్ స్టార్ట్ చేయడానికి నాకు ఒక అవకాశం వచ్చింది. నేను అది చేయడానికి కూడా మా డాడీ నాకు చాలా ప్రోత్సాహం ఇచ్చాడు. అంటే నేను ఎల్లప్పుడూ ధైర్యంగా ఉండడానికి, ఒక క్రియేటివ్గా ఉండడానికి ఎల్లప్పుడూ ఆయన నాకు ముందుగా ఉండి నా చేయి పట్టుకుని నన్ను నడిపించాడు. అలా ప్రతి అంశంలో నేను గవర్నమెంట్ జాబ్ చేయలేదు అని ఏ రోజు ఆయన నాతో అనలేదు, కానీ నేను ప్రతిదీ ఒక క్రియేటివ్గా చేస్తాను అనేది ఆయన ద్వారా నాకు అబ్బిన ఒక జ్ఞానం అనమాట. కనుక అలా మనం ఈరోజు మన తల్లిదండ్రులను, మన తాత వాళ్ళను మనం గుర్తుకు తెచ్చుకోవచ్చు. ఎందుకంటే ఈ వంశావళిని చూస్తే మనకు అదే గుర్తొస్తుంది. అలాగే మనం మరి ఒకసారి మత్తయి శుభవార్తలోకి వెళ్తే అక్కడ కూడా మనకి అబ్రహాం నుండి మొదలుకొని క్రీస్తు దాకా తరాల గురించి ఉంది. అంటే మన పితరులను మనం జ్ఞాపకం చేసుకోవడం ఆశీర్వాదకరం అనేది
బైబిల్లోనే ఉంది. కనుక మన తల్లిదండ్రులను మనం సన్మానించుకోవాలి, మన పెద్దలను సన్మానించుకోవాలి అనేదానికి గుర్తుగా ఈ వంశావళి ఉంటుందండి. ఇంకా కొంతమందికి అయితే, చాలామందికి రాజులు ఆ కాలంలో ఉన్న వాళ్ళకైతే అసలు చాలా పెద్దగా ఉంటుంది వాళ్ళ వంశావళి. మన క్రీస్తు కూడా రాజే కదా, యూదా సింహ గోత్రం. అందుకే ఆయన చూడండి, అబ్రహాం నుండి మొదలుకొని తనకి మొత్తము క్రీస్తు జననం వరకు ఎన్ని తరాలు ఏ విధంగా ఉంది. అబ్రహాం మొదలుకొని దావీదు తరాలు 14, దావీదు మొదలుకొని యూదులు బబులోను కొనుగోబడిన కాలమందు 14 తరములు, బబులోను కొనుగోబడినది మొదలుకొని క్రీస్తు వరకు 14 తరాలు. అంటే ఈ తరాలు అనేది ఒక వంశావళిలో రూపొందించి దీనికి కూడా మనం ఇంపార్టెన్స్ ఇవ్వాలి. అంటే మన పితరులను వాళ్ళు చనిపోయిన తర్వాత కూడా వాళ్ళని జ్ఞాపకం పెట్టుకోవాలి, వాళ్ళ యొక్క గొప్పతనాన్ని మనం గుర్తుకు తెచ్చుకోవాలి. ఏదో వాళ్ళు చనిపోయిన రోజు, వాళ్ళ పుట్టినరోజు, ఏదో సమాధుల పండుగ రోజు వాళ్ళని జ్ఞాపకం చేసుకోవడం అని కాదు, కానీ ప్రతి క్షణం మనం వారిలో ఒక భాగంగా ఈ లోకంలో మనం జీవిస్తున్నాం కదా, వారు లేకపోతే మనం లేము. కనుక వారిని మనం జ్ఞాపకం చేసుకోవడానికి గుర్తుగానే ఈ వంశావళి ఉన్నది అనేది మనం గుర్తుకు తెచ్చుకోవాలండి. ఎప్పుడు మనం ఈ వంశావళులను గురించి మనం బైబిల్లో చదివినప్పుడల్లా మనం ఇదేముంది, వీళ్ళకి వీళ్ళు పుట్టారు, వీళ్ళకి వీళ్ళు పుట్టారు, 5 సంవత్సరాలు అని ఆ అధ్యాయాన్ని చాలా మంది ఏం చేస్తారంటే తిప్పేసేస్తూ ఉంటారు. కానీ అది కూడా మనం జాగ్రత్తగా చదివి, ఓహో ఇవి ఇలా ఉందా, కనుక మరి నా వంశం ఏంటిది, నా తరం ఏంటిది అనేది మనం తెలుసుకొని మన బంధువులను, మన స్నేహితులను మనం కలుపుకొని ముందుకు వెళ్ళడం అనేది దీని యొక్క ఉద్దేశమై ఉన్నది. 5వ అధ్యాయంలో 18వ వచనం మనం గమనించి చూస్తే, యెరెదు 162 ఏళ్ళు బ్రతికి హానోకును కనెను. యెరెదు అనే అతను హానోకును కన్నాడట. హానోకు 65 ఏళ్ళు బ్రతికి మెతూషెలను కనెను. హానోకు మెతూషెలను కనిన తరువాత 300 ఏండ్లు దేవునితో నడుచుచు కుమారులను కుమార్తెలను కనెను. ఎంత ఇంపార్టెంట్ చూడండి ఇక్కడ. హానోకు మెతూషెలను కన్న తర్వాత 300 ఏండ్లు దేవునితో నడుచుచు కుమారులను కుమార్తెలను కనెను. అంటే ఈయనేం సన్యాసంగా ఏం పుచ్చుకోలేదండి. ఆయనకు భార్య ఉంది, పిల్లలను కంటూ ఇక్కడ యెహోవా దేవుడితో నడవడం అంటే అర్థం ఏంటిదంటే ఆయన ఆజ్ఞలో ఆయనతో ఉంటూ ఆయన మార్గాన్ని ఆయన అనుసరించాడు. కానీ ఇక్కడ ఇంకొక విషయం కూడా ఏంటిదంటే, ఆయనతో నడవడము అంటే ఇక్కడ అర్థం ఎలా వస్తుందంటే, అంటే ఈయన పక్కగా ఉండి అలా జీవించినారని కూడా అర్థం. ఇప్పుడు 2 అన్నదమ్ములు ఉన్నారు అనుకోండి, ఒకటే మాటగా, ఒకటే బాటగా, ఒకటే ఎటు వెళ్ళినా ఇద్దరు వెళ్తుంటారు, ఏ పని చేసినా ఇద్దరు వెళ్తుంటారు, అలా మనం చూస్తుంటాం అప్పుడప్పుడు. అలాగే హానోకు దేవునితో పాటు నడిచాడు. ఆయన చిట్ట రోజుల్లో అలానట దేవుడితో నడుస్తూ అలాగే వెళ్ళిపోయిందంట దేవుడితో పాటుగా. అంటే ఎంత గొప్ప సన్నిహితత్వం చూడండి దేవుడితో. అటువంటి గొప్ప సన్నిహితత్వంలో ఉంటూనే పిల్లలను కంటూ తన సంసార జీవితాన్ని నడిపించుకుంటూనే దేవునితో పాటు నడుస్తూ ఆ దేవుని చెంతకు వెళ్ళిపోయాడు. ఇలా మనం హానోకు గురించి ఇక్కడ మనం చూసాము. తర్వాత చూస్తే ఏంటిదంటే, ఇక్కడ హానోకు యొక్క గొప్పతనం మనం గమనించినాం 5వ అధ్యాయంలో. తర్వాత మనం మెతుషయేలు 180 ఏండ్లు బ్రతికి లెమోకును కనెను. లెమోకు 182 ఏండ్లు బ్రతికి కుమారులను కని, భూమిని యెహోవా శపించినందువలన కలిగిన మన చేతుల కష్టం విషయంలో, మన పని విషయంలో ఇతడు మనకు నెమ్మది కలుగజేయనని అతనికి నోవా అని పేరు పెట్టారు. లెమోకు అతనికి ఒక కుమారుడు కలిగిండు. ఆ కలిగిన కుమారుడికి ఏమని పేరు పెట్టారంటే నోవాహు. నోవాహు అంటే నెమ్మది. అంటే ఇతని ద్వారా భూమికి, ఈ సృష్టికి ఏదో నెమ్మది జరుగుతుందని తన తండ్రి ముందే ఊహించి ఆయనకు ఆ పేరు పెట్టడం జరిగింది. అంటే చూడండి, ఇక్కడ మనం ఈ 5వ అధ్యాయంలో వంశావళి యొక్క గొప్పతనం ఏంటిదనేది చూసాము. దాని తర్వాత హానోకు దేవుడితో నడుస్తూ అలాగే దేవుడితో పాటుగా వెళ్ళిపోయాడు, దేవునిలో కలిసిపోయాడు, దేవునితో పాటు వెళ్ళిపోయాడు. తర్వాత ఇక్కడ మెతుషయేలు లెమెకును కనెను. లెమెకు నోవాహును కన్నాడు అని ఇక్కడ మనకు చెప్తున్నారు. ఇక్కడ నోవాహుకు 3 కొడుకులు ఉన్నారు, షేము, హాము, యాపేతు. ఇది మనం 5వ అధ్యాయంలో మనం గమనించి చూస్తే ఇంత మటుకు మనకు అర్థమవుతుంది. ఇంకా మనం 6వ అధ్యాయంలోకి వెళ్దాం. ఇప్పుడు 6వ అధ్యాయంలో ఏముందంటే,
నరులు భూమి మీద విస్తరించడం మొదలుపెట్టినారు. చూడండి, ఒక్కొక్కరు ఎన్ని వందల సంవత్సరాలు జీవించారు. ఇవన్నీ గమనిస్తూ ఉంటే ఏంటంటే నరులు చాలా విస్తరించారు. ఇప్పుడు మనం చూస్తే చూడండి, అసలు ఒక్కసారి ఎంతమంది ఏంటిది ఆ జనము, మనం ఎక్కడ చూసినా జనం అనేది మనకు కనబడుతూనే ఉంది. ఇంతమంది లాక్డౌన్ అనేది మనం ఇంట్లో ఉన్నా కూడా ఒకసారి టీవీ పెట్టగానే ఎంతమంది రోడ్డు మీద ప్రయాణం చేసుకుంటూ తమ తమ ఊర్లకు వెళ్తున్న వాళ్ళు వందల కొద్ది ఉన్నారు. అంటే మనం మనుషులను లెక్క పెట్టలేనంతగా విస్తరించడం. అప్పుడు కూడా నోవాహు కాలంలో కూడా అలాగే ఉంది. మనుషులు విస్తరించినప్పుడు ఏంటిదంటే దేవుని కుమారులు నరుల కుమార్తెలు చక్కని వారిని చూచి వారిని పెళ్లి చేసుకున్నారనమాట. ఇక్కడ మనం దేవుని కుమారులు అనంటే మనం ఎవరిగా చెప్పొచ్చు అనంటే ఆదాము కలిగిన సంతానం. అంటే హేబేల్ చనిపోయాడు, పాపం కయీను చనిపోయాడు. కయీనుకు బదులుగా మళ్ళీ వాళ్ళకు సంతానం కలిగింది కనుక ఆదాముకు సంబంధించిన ఆ సంతతిని మనం దేవుని కుమారులుగా చూస్తే, నరుల కుమార్తెలుగా మనం చూస్తే కయీను సంతానం. ఇలా అంటే ఇక్కడ ఏం జరుగుతుంది అని అంటే తెలియకుండానే మనుషులలో ఆ విధమైనటువంటి ఈ జాతి ఆ జాతి కలిసి వాళ్ళు వివాహాలు చేసుకోవడం అనేది మొదలైంది. ఇంకా వివాహాలు చేసుకొని విస్తరించడం మొదలయ్యారు. ఇలా జరుగుతుంది. అయితే వాళ్ళకు పిల్లలు కలిగిన తర్వాత ఇక్కడ కొంతమంది గురించి కూడా చెప్తున్నారు. ఏంటిదంటే శూరులుగా కొంతమంది ఎదిగారు, కొంతమంది బలాత్కారులుగా ఎదిగారు. సరే, ఇలా ఉంది. కానీ యెహోవా దేవుడికి ఎందుకో ఎక్కడో ఒక దగ్గర మాత్రము పాపం విస్తరించింది. ఈ యొక్క సృష్టిలో, ఈ యొక్క భూమి మీద పాపం విస్తరించింది కనుక నేను సంపూర్తిగా దీన్ని ఒకసారి తీసేద్దాం దీన్ని మొత్తం అనేది తనకు ఆలోచన కలగడం ప్రారంభమైంది. అప్పుడు నెమ్మదిగా ఇక్కడ మనము గమనించి చూస్తే అంతమందిలోనట, మరి అంతమందిలో యెహోవా దేవుడికి ఒక నోవాహు మాత్రమే నీతిపరుడుగా ఉన్నట్టుగా అనిపించిందట. నీతిపరుడుగా ఉన్నదని చెప్పి ఒక నోవాహుని సెలెక్ట్ చేసుకోవడం జరిగి, ఇక మీకు ఇదంతా స్టోరీ తెలుసు, ఇదంతా నేను వివరించలేను. ఎందుకు అనంటే మనం కేవలం జిస్ట్ మాత్రమే చూస్తాం గనక ఇక్కడ నోవాహును దేవుడు ఏ విధంగా ఎన్ని మూరలు, ఎంత పొడవు, ఎంత ఎత్తుతో నువ్వు ఒక పడవ చేసుకో, ఆ పడవ చేయమని చెప్పినప్పుడు దేవుడు ఆజ్ఞ ఎలా ఉందే ఆ విధంగా ఆయన పడవ నిర్మించాడు. పడవ నిర్మిస్తూ మొట్టమొదటి సువార్తికుడు ఎవరంటే నోవాహు అని చెప్పొచ్చు మనం. ఎందుకంటే ఆయన అటు పడవను నిర్మిస్తూ చుట్టుపక్కల ఉన్న ప్రజలు వాళ్ళు పాపంలో కొట్టుకోవచ్చున్న వాళ్ళందరికీ వాక్యం చెప్తూ, ఏం వాక్యం అంటే ప్రళయం రాబోతుంది, మీరందరూ మారండి, మీరందరూ మీ యొక్క జీవితంలో ఉన్న ఆ చెడును వదిలిపెట్టి మీరు మంచి మార్గంలోకి రండి అని సువార్త చెప్తూ యెహోవా దేవుడు తనకు అప్పగించినటువంటి ఆ ఓడను నిర్మిస్తూ ఆయన ఆ పని 2 పనులు చేస్తున్నాడు. చూడండి, యెహోవా దేవుడు అప్పగించిన పని చేస్తున్నాడు, ఇటు సువార్త కూడా చెప్తున్నాడు. కానీ ఆయన అందరూ ఏమన్నారు, ఒక పిచ్చివాడిలాగా చూస్తూ ఆయనను ఇదేదో పని వేస్ట్ పని చేస్తూ మమ్మలను అనవసరంగా ఈ మాటలతో గారడి చేస్తూ అనవసరంగా మమ్మల్ని డిస్టర్బ్ చేస్తున్నాడు అనే ఒక పరిస్థితిలోకి వాళ్ళు వెళ్ళిపోయి వాళ్ళ యొక్క విచ్చలవిడితనంలో వాళ్ళు జీవిస్తూ పెళ్లికిచ్చుకుంటూ పెళ్లిని తీసుకుంటూ ఈ లోకమే సర్వస్వం అని, రియల్గా చెప్పాలంటే ఒక్క మాటలో ఇదే మాకు సర్వస్వం అని జీవిస్తున్న వాళ్లకు చుట్టూ ఆయన ఉండి తన పని తను చేసుకుంటూ ఆ దేవుని యొక్క కార్యం చేస్తూ ఇటు సువార్తను చెప్తూ తన పని తను ముగించుకోవడం అనేది చూస్తూ ఉన్నాడు. తర్వాత ఏమైందంటే 7వ అధ్యాయంలోకి మనం వెళ్ళి గమనించి చూస్తే ఏంటంటే అక్కడ మొత్తం ఏ విధంగా పక్షులు కానీ జంతువులను కానీ ఒక జంట చొప్పునగా వాటిని నువ్వు పడవలోకి పంపించు అని చెప్పడం. కానీ రియల్గానట అక్కడ జరిగిన విషయం ఏంటంటే ఆ కాలము సమీపమై ఇక జలప్రలయం రాబోతుంది, ఓడ కంప్లీట్ అయింది అన్నప్పుడు అది దేవుని యొక్క ఆ యొక్క గొప్ప కార్యం ఎలా అంటే అవే అలా నడుచుకుంటూ వచ్చి ఓడలో తలదాచుకోవడానికి అవి వచ్చేసాయంట. అంటే దేవుని యొక్క సృష్టి కార్యంలో ఎంత ఆయన యొక్క కార్యం చూడండి. అంటే ప్రతి పశువు, ప్రతి పక్షి, ప్రతి జంతువు సృష్టిలో ఉన్న ప్రతిదీ దేవుడి యొక్క మాట వింటది అన్నదానికి ఇది ఒక గుర్తు అన్నమాట. ఆ విధంగా ఆ ప్రళయం వచ్చే ముందే అవన్నీ అందులో జంతువులన్నీ అందులో చేరాయి. తర్వాత ఆయన ఏమన్నాడంటే
నోవాహుకి చెప్పాడు యెహోవా దేవుడు, చూడు నేను 40 రాత్రులు 40 పగళ్ళు నేను ప్రచండంగా నేను వర్షంను భూమి మీదకి రప్పిస్తాను, మొత్తం ఆకాశంలో ఉన్న తూములను విప్పుతాను. కానీ నువ్వు అప్పుడు నీ యొక్క సంతానము, నీ యొక్క కుటుంబం మొత్తము, అలాగే ఈ జంతువులన్నీ అందులో ఉండి రక్షించబడతాయి అని నోవాహుకు చెప్పినప్పుడు నోవాహు ఏం చేశాడు, నెమ్మదిగా అవన్నీ చేసుకొని ఆయా పనులు అవన్నీ కంప్లీట్ అయిన తర్వాత ఆ డోర్ మూసేయడం జరిగింది. ఇంకా నెమ్మదిగా మొత్తం ప్రచండంగా వర్షం కురవడం స్టార్ట్ అయింది. అప్పుడు నిజంగా ఆ వర్షం మొట్టమొదట స్టార్ట్ అయినప్పుడు, ఇంకా అత్యధికంగా పెరుగుతున్నప్పుడు, అప్పుడు ఆ మనుషులు పశ్చాత్తాపపడి ఉండొచ్చు, అయ్యో మేము ఎంత చెప్పినా వినలేదు నోవాహు చెప్పిన మాట అని వాళ్ళు పాపం అని ఉండొచ్చు. ఎంతోమంది కూడా ఆ ఓడ దగ్గరకు వచ్చి కూడా ఇంకా సమయం ఉందా, కాసేపు మా కోసం డోర్ తెరవండి అని కూడా ఆయన రిక్వెస్ట్ చేసి ఉండొచ్చు. కానీ అది సమయం అయిపోయింది. ఇంకా అలా మొత్తము జనాంగం అంతా నశించిపోయింది. సురక్షితంగా నోవాహు యొక్క కుటుంబము, అందులో ఉన్న జంతువులు చాలా సురక్షితంగా ఉన్నాయి. 40 దివారాత్రులు వర్షంతో మొత్తం భూమి తడిసి ముద్దయిపోయింది. ఇంకా దాని తర్వాత ఎప్పుడైతే వర్షం ఆగిపోయిందో మీకు తెలుసు, కాకిని పంపినప్పుడు అది అలాగే వెళ్ళిపోయింది, మళ్ళీ రాలేదు. ఎందుకంటే కాకి యొక్క బుద్ధి ఏంటిది అని అంటే కుళ్ళిపోయిన వాటిని తినడం, అది అలాగే వెళ్ళిపోయింది. తర్వాత పావురాన్ని పంపించాడు, మరలా తిరిగి అది వాపసు వచ్చేసింది ఓడలోకి. మళ్ళీ రెండవసారి మూడవసారి పంపినప్పుడు ఆ పావురం ఒలివ కొమ్మని తీసుకొని వచ్చినప్పుడు, ఓహో ఇప్పుడు నిజంగానే భూమి మీద నీరంతా పోయి వృక్షాలు చిగురించడం స్టార్ట్ చేశాయని నెమ్మదిగా నోవాహు ఓడలో నుండి బయటకు వచ్చి అలాగే ఒక చిన్న బలిపీఠం మీద దహన బలిని అర్పించినట్టుగా మనం ఇక్కడ చూస్తున్నాము. 8వ అధ్యాయం వరకు, అంటే మనము 5వ అధ్యాయంలో వంశావళి 6, 7, 8లో మనుషులు విస్తరించడము, వారి యొక్క పాపాలు పెరిగి భూమికి భారంగా తయారైనప్పుడు ఏ విధముగా యెహోవా దేవుడు మొత్తం దాన్ని ముంచివేసి నిజంగా నీతిమంతుడైన ఒక వ్యక్తిని కాపాడి, అలాగే జంటగా ఉన్న అటువంటి జంతువులను, పక్షులను, ప్రతి దాన్ని మరలా కాపాడి ఒక కొత్త సృష్టికి నాంది ఏ విధంగా పలికాడు అనేది అన్ని మనం ఇప్పటి వరకు చూసాం. మరి ఇందులో నుండి మనం ఏం నేర్చుకోవచ్చు? మన క్రైస్తవుల్లో ఒకటి ఉందమ్మా, ఏంటంటే మనం నిజంగానే యేసుక్రీస్తు యొక్క 2వ రాకడ కొరకు ఎదురు చూసే వారమే. ఆయన మరలా వస్తాడు అనే దాంట్లో ఏ సందేహం లేదండి. వస్తాడు, యుగ యుగంలో ఆయనతో మనం జీవిస్తాం. ఓకే, ఇది మనం నమ్మాల్సింది, విశ్వసించాల్సింది. క్రైస్తవులైన ప్రతి వారికి ఈ నిరీక్షణ ఉంది. కానీ నిజంగా సృష్టిలో ఏం జరుగుతుంది అనే విషయాన్ని మనం ఈరోజు ఈ 3 అధ్యాయాల్లో ఉన్న విషయం ద్వారా మనం తెలుసుకోవాల్సిన వారమై ఉన్నాం. అది ఎలా అంటే, సృష్టిలో 2000 సంవత్సరాల తర్వాత యెహోవా దేవుడు ఈ విధంగా 40 దివారాత్రుల ద్వారా ఈ యొక్క సృష్టిలో ఉన్న భూమిలో ఉన్న మొత్తం దాన్ని అంతం చేసేసి ఒక కుటుంబాన్ని రక్షించి వారి ద్వారా ఒక నూతన సృష్టిని మరలా స్టార్ట్ చేయడం జరిగింది. మరి ఇక్కడ మన లైఫ్లో మనం గమనించినంత మట్టుకు ఇప్పుడు ప్రస్తుతము ఒకటి విలయ తాండవం చేస్తుంది. చాలా మందికి ఇది ఎందుకు వచ్చింది, ఇది ఎలా వచ్చింది, అయ్యో ఎందుకు ఈ విధంగా జరుగుతుంది అనే ఎన్నో క్వశ్చన్స్ మైండ్లో వస్తూ ఉంటాయి. కానీ మనం దీన్ని ఈజీగా అర్థం చేసుకోవాల్సిన పరిస్థితి కూడా ఇప్పుడు ఉందండి. మనం నేర్చుకోవాలి. ఇందులో నుండి కూడా మనం ఏం నేర్పిస్తున్నాడు మనకు ఆ యేసయ్య అనేది మనం ఇప్పుడు తెలుసుకుందాం. అయితే మన జీవితంలో మనం గమనించి చూస్తే, మనకు వర్షాకాలం వచ్చింది అనుకోండి. వర్షాకాలం వచ్చినప్పుడు ఇంకొకటి ఏంటంటే, కాలాలు మారుతున్నప్పుడు, వర్షాకాలం నుండి చలికాలంలోకి వెళ్ళేటప్పుడు, చలికాలం నుండి ఎండాకాలంలోకి వెళ్ళేటప్పుడు మన శరీరంలో ఒక చేంజ్ జరిగి జ్వరం రావడము, జలుబు రావడము ఇలాంటిది మనం సహజంగా గమనిస్తుంటాం. అంటే బాడీలో ఒక చేంజ్ అనేది సీజన్ టు సీజన్ జరుగుతూ ఉంటుంది. అది ఎవ్రీ ఇయర్ మనం గమనిస్తుంటాం. అలాగే ప్రకృతిలో కూడా ఒక చేంజ్ ఉంటుందండి. అది ఎలా ఉంటుందంటే, కొన్నిసార్లు 5 సంవత్సరాలకు ఒకసారి, 10 సంవత్సరాలకు ఒకసారి సృష్టిలో ఈ భూమి మీద భూకంపం రావడం, తర్వాత వరదలు రావడం, కరువులు రావడం, ఇవన్నీ సహజంగా సంభవిస్తూ ఉంటాయి. ఎందుకంటే ఇది సృష్టిలో ఉన్నటువంటి ఒక చేంజ్. ఇది అంటే ఈ పాతదంతా కొట్టుకుపోయి
మరలా ఒక కొత్త దానిలోకి రావడము అనేది ఇవన్నీ సృష్టిలో ఒక భాగంగా మనం చూడాలి. ఎలాగైతే మనము ఉదయం లేచి స్నానం చేస్తామో, మన బాడీని శుద్ధి చేసుకుంటామో, అలాగే ప్రకృతిని కూడా దేవుడు కానీ మనం తండ్రి అయిన యేసయ్య కూడా ఈ సృష్టిని కూడా ఏం చేస్తుంటాడంటే క్లీనింగ్ ప్రాసెస్ జరుగుతుంటుందండి. చిన్న ఎగ్జాంపుల్ చెప్పాలంటే 6 నెలలకు ఒకసారి మనం ఇంటిని మనం క్లీన్ చేసుకుంటూ ఉంటాం, బూజు దొరుకుంటుంటాం, అన్నీ చేస్తుంటాం. దట్ ఒక క్లీనింగ్ ప్రాసెస్ అనేది ప్రతి దాంట్లో అనేది ఉంటుంది. అయితే ఈ సృష్టిలో కూడా అలాగే ఉంటుంది. ఏంటంటే ఈ భూమిలో ఎవ్రీ 5 ఇయర్స్కో 10 ఇయర్స్కో ఏదో ఒక చేంజ్ జరుగుతూ ఉంటుంది. ఇంకా 100 ఇయర్స్కి అయితే కంపల్సరీ ఒక చేంజ్ జరుగుతూ ఉంటుంది. అది మీరే చాలా వరకు నెట్లో చూసి ఉంటారు. ఎలా అంటే 1720లో ప్లేగ్, 1820లో కలరా, 1920లో సార్స్, 2020లో ఇప్పుడు చూస్తున్న కరోనా. అంటే ఈ భూమిలో కొన్ని మార్పులు జరగడం అనేది సహజం, చాలా సహజం. ఎందుకంటే మనము ఈ యొక్క భూమిని మనం విచ్చలవిడిగా మనకిష్టానుసారంగా మనం యూజ్ చేసుకుంటూ మన అంచనాలకు మించి దీన్ని మనం పాడు చేస్తున్నప్పుడు అనుకోకుండా రీతిగా ఎన్నో విపత్తులు మనకి ఈ భూమి ద్వారా మనకు జరుగుతూ ఉంటాయి. అయితే అప్పుడు ఆ 17th సెంచరీ, 18th సెంచరీ, 19th సెంచరీలో ఇంతమంది మనుషులు లేరు, ఉన్న చోటనే ఉండేవాళ్ళు. ఇప్పుడు 2020లో ఎలా ఉందంటే ప్రతి వాళ్ళకి ఈ ప్రపంచం అనేది ఒక చిన్న రాష్ట్రం లాగా అయిపోయింది. అందరూ అన్ని చోట్లకు వెళ్తున్నారు, అందరూ చక్కగా ప్లేన్స్, ట్రైన్స్, బస్సెస్ ఇవన్నీ వచ్చి చక్కగా తిరుగుతున్నారు. ఆ కాలంలో ఇంత లేదు కనుక ఒక చోట కలరా వస్తే అక్కడ మనుషులు అక్కడనే చనిపోయేవారు, అంతే. అది ఎక్కువగా విస్తరించకపోయేది. అలాగే సార్స్ వచ్చింది. సార్స్ కూడా ఏంటిదంటే అక్కడనే మనుషులు అక్కడి వరకు అక్కడికి వచ్చి అక్కడ చనిపోవడం జరిగింది. ప్లేగ్, అక్కడున్న మనుషులు వాళ్ళ అంత దూరం ఎటు వెళ్ళకపోయే వాళ్ళు, అంత దూరం ట్రావెలింగ్ అనేది అంత లేకపోవడం వల్ల అక్కడనే జరిగింది. కానీ ఎవ్రీ 100 ఇయర్స్కి మాత్రం ఒక చేంజ్ అనేది జరుగుతుంది. ఆ చేంజ్ని మనం యాక్సెప్ట్ చేయడం అనేది కూడా అవసరమే. యాక్సెప్ట్ అంటే అర్థం ఏంటిది అని అంటే అందులో మనము ఏం జరుగుతుంది అనేది కూడా మనం తెలుసుకొని వీ హ్యావ్ టు యాక్సెప్ట్. ఇప్పుడు జరుగుతున్న కరోనా విషయంలో కూడా అదే జరుగుతుంది. ఏంటంటే నేను చాలా ఎదిగాను, నేను చాలా సైంటిఫిక్గా, నేను చాలా ఎత్తు ఎదిగాను, నేను మార్స్కి వెళ్ళాను, చంద్రమండలంకి వెళ్ళాను అని అనుకుంటున్నాడే కానీ నిజంగా తన చుట్టుపక్కల ఏం జరుగుతుంది, తన సృష్టిని, ఈ భూమిని ఎంత పాడు చేసుకుంటున్నాను నేను అనేది చూసుకోవడం లేదు. అప్పుడు మనిషి ఎప్పుడైతే దీన్ని పూర్తిగా పాడు చేయడం మొదలు పెడితే అప్పుడు దేవుడు కట్టబట్టుకొని కొట్టడం స్టార్ట్ పెడతాడు. ఇప్పుడు జరుగుతుంది అదే. మనం ఎంతగా మనము చక్కగా ఉన్నాము, చాలా చక్కగా అభివృద్ధి చెందాము అని మనం అనుకుంటూ ఉంటే మన చుట్టూ ఉన్న వైరస్లు అవి కూడా అభివృద్ధి చెంది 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 నేనున్నాను చూడండి అని అవి మనకు కూడా చూపిస్తుంటాయి. కనుక ఇక్కడ గమనించాల్సిన అంశం ఏంటిదంటే నిజమే మీరు అనేది, నేను ఒప్పుకుంటాను. ఏంటంటే నిజమే, దేవుని రాకడప్పుడు ఇవన్నీ సూచనలు ఉంటాయి. సరే, అవన్నీ చూద్దాం. దేవుని రాకడ అనేది కొన్ని సందర్భాల్లో వాక్యంలో ఎలా ఉందంటే నిజంగా దేవుని రాకడ ఏ సమయంలో వస్తుంది, ఎప్పుడు వస్తుంది అని కూడా మనం చెప్పలేము. కనుక ప్రతిదానికి రాకడకు లింక్ పెట్టకుండా మనం దాంట్లో ఉన్న సత్యం ఏంటిదో కూడా మనం తెలుసుకోవాలి. ఎందుకు జరిగింది, మరి దీంట్లో నా బాధ్యత ఎంత ఉంది, కనుక దీని పట్ల నా బాధ్యత ఏంటిది అనేది మనం గమనించుకోవాలి. కనుక సృష్టిలో ఉన్న ఈ యొక్క భూమి పట్ల మన బాధ్యత ఏంటిది అనేది ప్రతి వ్యక్తి తెలుసుకోవాల్సిన బాధ్యత ఉంది, తెలుసుకోవాల్సిన బాధ్యత ఉంది. కనుక ఇప్పుడు మనం చేయాల్సింది ఏంటి అంటే నిజమే ఈ యొక్క భారం అనేది భూమికి పెరిగినప్పుడు అది ఏమవుతుందంటే అది ఇంకొక రూపకంగా విశృంఖలత అంటారు. అంటే ఇంకొక రూపకంగా అది మనకు విజృంభించి మనకి మనం అటు గోడకేసి కొడితే అది మనకే తిరిగి వచ్చి కొడుతుంది. అట్లానే మనం ఏదైతే సృష్టికి చేస్తున్నామో అదే సృష్టి మనకు తిప్పి ఇంకొక వైపు నుండి ఇంకో రూపకంగా కొడుతూ ఉంటుంది. ఇప్పుడు జరుగుతున్నది అదే. కనుక ఇందులో నుండి మనం బయటికి రావడము ఎలా అనే దాంట్లో 3 పద్ధతులు ఉన్నాయి. ఒకటి ఏంటిదంటే వీ హ్యావ్ టు యాక్సెప్ట్. ఏంటిదంటే నిజమే, ఇది ఒక సృష్టిలో మనం చేసుకున్న దానికి మనం అనుభవిస్తున్నాము అనేది వీ హ్యావ్ టు యాక్సెప్ట్ ద ఫస్ట్. తర్వాత రెండవది ఏంటిదంటే ధైర్యంగా ఉండడము. ధైర్యంగా ఉండాలి, దీనికి ప్యానిక్ అవ్వద్దు. ఎందుకు అనంటే ఇప్పటి వరకు మనము సృష్టిలో ఉన్న మంచి ఫలాలను చక్కగా దేవుడిచ్చిన వాటిని అనుభవిస్తూ హాయిగా హ్యాపీగా ఆనందంగా జీవించినాం కదా. మరి అంత ఆనందంగా జీవించినప్పుడు డెబిట్ క్రెడిట్ సమానంగా ఉండాలి కదా.
తరాజులో ఇప్పటిదాకా మనం సుఖాలు అనుభవించినాం. మరి ఇప్పుడు ప్రకృతిలోని ఈ విలయ తాండవాన్ని కూడా మనం ధైర్యంతో ఎదుర్కోవాలి. ధైర్యం చాలా ఇంపార్టెంట్ అండి. ఎక్కడ ఏమాత్రం ప్యానిక్ అవ్వద్దు. అయ్యో ఇలా అయిపోతుందేమో మా జీవితం, అయ్యో ఇట్లా ఉంటుందేమో, దీని తర్వాత ఫ్యూచర్ ఏంటిది, ఎట్లా బ్రతుకుతాము, పైసలు ఉంటాయో ఉండయో, అవన్నీ పక్కకు పెట్టాలి. దాని గురించి ఆలోచించొద్దు. ఇప్పుడు ధైర్యంగా మనం రెండవది. తర్వాత మూడవది ఏంటిదంటే మన దైవాన్ని మనం ఆరాధించుకోవాలి. అందరం ఆరాధిస్తున్నాం, అందరం ప్రేయర్ చేస్తున్నాం, చాలా ప్రేయర్ చేస్తున్నాం. మా ఫ్రెండ్ నిన్న ఫోన్ చేసింది, అక్కయ్య ఎందుకు ఇలా జరుగుతుంది, ఏమవుతుంది, ఇదంతా ఎట్లా, ఎప్పుడు మనం ఇందులో నుండి బయటికి వెళ్తాము. నిజమే, టైం దీనికి ఇంకా టైం ఉన్నట్టుంది. ఇంకా ఎంత టైం తీసుకుంటాడో దేవుడు. ఎందుకంటే ప్రతి మోకాలు వంగడము అనే వాక్యం ఇప్పుడు వస్తుందండి. ప్రతి వాళ్ళు మోకాలు వంగడం. అక్కడ మనం నేర్చుకోవాల్సింది ఏంటిది అని అంటే, మనము మందిలో ఎంత హ్యాపీగా ఉన్నామో ఇంట్లో ఒక్కరిగా ఉన్నప్పుడుగా, కుటుంబంతో ఉన్నప్పుడు కూడా అంత హ్యాపీగా ఉండాలి. అది మనం ఎలా ఉంటామంటే వాక్యంలో మనం ఎదుగుతూ, ప్రార్థనలో ఎదుగుతూ, మనం అలా ఉన్నప్పుడు మనం చాలా హ్యాపీగా ఉంటాం. ఇక్కడ మనం ఏం చేయాలంటే బైబిల్ కంప్లీట్ చేసుకోవడము, తర్వాత ఇంకా ఏవైనా స్పిరిచువల్ పనులు మిగిలి ఉంటే అవి కంప్లీట్ చేసుకోవడం. ఇది ఆ 3 అంశాలను ఎట్లా ప్రేయర్ చేయాలంటే మనము ఆ ప్రేయర్ దానిలో ఉన్న శక్తి నశించుగాక, అది చాలా శక్తితో విజృంభిస్తుంది కనుక ఆ శక్తి ఏసయ్య దానిలో ఉన్న శక్తి తీసేయి. తర్వాత రెండవది, ఎవరెవరికైతే కరోనా ఎఫెక్ట్ అవుతుందో వాళ్ళు దాన్ని ధైర్యంతో ఎదుర్కొని వాళ్ళు అందులో నుండి విత్ రెసిస్టెన్స్తో బయటికి రావాలి. తర్వాత ఇంకా ఎవరికి కూడా ఈ కరోనా వైరస్ అంటద్దు అనేది ఈ 3 రకాలుగా మనం ప్రార్థించడం అనేది చాలా ముఖ్యమైనది. మీరందరూ చేస్తుంది ఇదే, కానీ ఛానల్ రూపకంగా ఈ విధంగా చేయొచ్చు అనే దానికి నేను గుర్తు చేయడానికి ఈ విధంగా చెప్తున్నాను. ఇలా మనము ఈరోజు మనం ధ్యానించిన ఈ అంశాలు మనం చూస్తే 3 అధ్యాయాలను చూసాం. 5వ అధ్యాయము, 6వ అధ్యాయము, 7వ అధ్యాయము, 8వ అధ్యాయాలు. ఈ 4 అధ్యాయాలను అంశాలను చూస్తూ ఇందులో నుండి మనము ప్రకృతి యొక్క వైపరీత్యాలను ఏ విధంగా మనం ఎదుర్కోవాలి ధైర్యంగా అనే అంశాలను మనం ఈరోజు చూడడం జరిగింది. కనుక ఈ యొక్క వాక్యము ఆయన నామంలో మన హృదయమందు దీవించబడి ఆత్మీయంగా మనం ఎదగాలని కోరుకుంటూ ఈ వాక్యం ముగిస్తున్నాను. ఆమేన్. మరి ఈ వాక్యం కనుక మీకు నచ్చినట్టయితే సబ్స్క్రైబ్ చేసుకోండి, బెల్ ఐకాన్ని క్లిక్ చేయండి, తర్వాత మీ ఫ్రెండ్స్కి షేర్ చేయండి, అలాగే నచ్చినట్టయితే లైక్ చేయండి.